กั๋นแถม บึดก็จะเปิดสายส่งแหลกตวยกั๋นเนาะ เอา ตะวาธรรมกั๋นเน่อโลงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมะจารี สุขัง เสติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันยกมือไหว้ฟังธรรม อย่าจากกำเป๋นหมู่ อย่าจากกำป๊นหมู่ อย่าเก่าอู้กำใด แป๋งใจ๋ใสจื้นจอย ต๋ามบาทถ้อยกำธรรม โดยคบยำมาเตี้ยงมั่น อย่ากึ๊ดสอดดันกะนิ่ง หายังก๋านนานาน้อยใหญ่ จุ่งสะไว้เป๋นหน สร้างกุศลผละบุญ อันจักหนุนเตื่อมกำ หื้อได้ล่วงล้ำมารภัย ฟังธรรมไปจะใจ๋ พิจารณาไต่ตวยไป แม้นบทใดควรขว้างจุ่งละห่างพลันนี้ บทใดดีควรใจ๊จุ่งเอาไว้กับตั๋ว เอาเป๋นขัวก๋ายรอดเวียงแก้วยอดเนรปาน ดับนาดับภัยมารน้อยใหญ่ นำหมดเสี้ยงไขว่สูญหาย บัดนี้นาลูกหลานตังหลาย มวลหมู่มาฟังแม่อุ๊ยอู้อยู่กาไขกำ อันเป๋นคติธรรมเลิศแล้ว ปากากาดแก้วมารภัย แล้วนำไปปฏิบัติเป๋นกิจวัตรกับตั๋ว เอาเป๋นขัวก๋ายรอดเวียงแก้วยอดเนรปาน อันสุขสำราญจื้นจ้อย ดังใฝ่ห้อยผาถนา จุ่งตั้งโสตาผาสาทฟังโอวาทกำไข ลำดับไปไปนา บัดนี้แด่เตอมนุสสา อันว่าคนญิงจายมวลหมู่ อันค้างอยู่ในโลก ย่อมมีสุขตุ๊กข์โศกสูญกั๋น ต๋ามกรรมใผมันสร้างไว้ในแต่ไท้อดีตา พ่องก็อนาถากั๋นอยากตุ๊กข์ลำบากเคืองขี พ่องก็มั่งมีเหลือแหล่ดูตั้งแผ่เตตาน พ่องก็มีใจ๋หาญกล้าหยาบกระตำบาปตังวาละ พ่องหาใจ๋มันจมจื้นหุ่มยกยื่นเตตาน พ่องก็อับผานกั๋นอยากแต่ใจ๋นั้นหากเป๋นบุญ หื้อตานหนุนบ่ขาดบ่ประมาทลาสา พ่องนั้นนาจิตถี่ใจ๋บ่คลี่เจยบาน บ่เกยตานใส่บาตร บ่เกยเข้าอาวาสฟังธรรม มักจะกำไขกล่าวถ้อย อันเป๋นกำกล่าวถ้อยกาลี กำบ่ดีก็มาแป๋งใส่ กำบ่ใหญ่ก็มาแป๋งหา กำพลุสวาทวาจ๋า กำเล่นบ่เข้าเส้นยายำ มักไขกำสนส่อ เก็บกำต่อลวงพลาง อู้แต่ผีสางพายเผต อันเป๋นอันบ่ฮู้เหตุมีมา เอาสารณะเป๋นตี้เปิ้ง บ่อาศัยเซิ่งแก้วเจ้าตังสามประก๋าน เปิ้นจวนไปถือศีลกิ๋นตาน สร้างก่อสร้างมาก็มีแต่อ้างว่าข้ามีก๋าน ลูกจุมลูกหลานใหญ่น้อย จุมลูกหลานอย่างน้อยไป ฮู้ถ้อยขียา ป้อแม่มันเอามาฝากไว้ ย้อนว่าก๋านน้อยใหญ่เขามี อันว่าก๋านตานฮักษาศีลสี่นั้น เฮาเอาไว้ยามแก่เฒ่าวันลูน จักกระตำบุญใส่บาตรเข้าอาวาสฟังธรรม มันจากกำกล่าวอ้างบ่ห่อนได้สร้างบุญใด ก๋านต๋ายไปมรณาต ลวดวิดขาดกองดี บุญบ่มีสร้างไว้ ลวดบ่ได้สุขบาน พ่องก็มาเป๋นหนานเป๋นน้อยมาก่อน เจ้นเปิ้นจวนไปเข้าบ่อนวัดวา มันซ้ำมาว่าข้าย้อนข้าก้าย ข้าก้ายย้อนว่าข้าเบื่อหน่าย ข้าจึงสิกมา นั้นก็ได้นะ โอ้ อยู่วัดอยู่วาก็ก้าย ไม่ก้ายยื้อ บ้านต้องเจ้าของต้องซื่ออย่างนั้นเลย ข้าก้าย ข้าก้าย ว่าย้อนว่าข้าเบื่อหน่าย ข้าจึงสิกมา มันตึงอ้าเนาะ เนาะ มีกำฮ้อนกำฮ้ายพ่องก็เป๋นเยียะเนาะ อันนี้เต้ากับเหยียบย่ำศาสนาตั๋วเก่า หื้อหม่นเศร้าหายสูญสัง บ่กึ๊ดเถิงบุญคุณแต่ก่อน เมื่ออยู่บ่อนอาราม อาสนะงามแต้นแก้วเกยนั่งแล้วละหนี อุปมานั้นลาว่า ดั่งจ๊างเฒ่าปายสานอยู่ป่าดงดานป่าไม้ ย่ำงวงตั๋วเก่าไว้จ๋นต๋าย สร้างงามบ่ละอายต่อบาปอันก๋ายหยาบสันดาน กั๋นว่าเปิ้นมีงานนั้น เฮาก็มาเยียะใส่เหล้าต๋าปัง อู้เสียงดังโงนโงน เต้นหกหกโยนโยนขึ้นบ้านล่องบ้านคา ว่าข้าในบ่ ว่าข้าซาตานบ่กั๋วภัย ถ้าต๋าย ถ้าต๋ายไปพับไขว้ เปิ้นหัน หันเปิ้นยากไร้ก็มาดูแควน จาวบ้านก็ปอมมาก้ายมาแก่แหนงใน ใผๆ ก็ก้ายบ่ขุนนา แม้แต่เด็กขาน้อยอ่อน เขาก็บ่ห่อนยำเกรง ทำตั๋วเป๋นนักเลงสอกกอกกั๋น ว่าหันสาวน้อยก็มาเยาะหยอกเป๋นเจิงเป๋นลาย มีลูกหลานหลายเต๋มบ้าน มีแต่คนเล่าต้านนินตา บ่กึ๊ดหาตั๋วเก่า ว่าตั๋วก็มาแก่เฒ่าโลยแลง ปานดำปานแดงน้อยใหญ่ ใหญ่หยาดไขว้เต๋มตั๋ว ผมยังหัวก็มาหงอก เขี้ยวฟันก็มาหลุดออกก๋างยาละ ผีสุสานป่าจ๊ายาย ยายหยาดหน้าทากองหัน ใค่หัวใส่กั๋นซาซาว เนื้อหนังเหี่ยวย่นย่อ ป้อบ่เป๋นดีผ่อก็แย่งกั๋น ว่ากำตั๋วแรงมารอดต๋ายม้วยมอดเป๋นผี บ่ได้ทำดีสักหยาด ป้อยวิดขาดก๋านบุญ กรรมเก่าหนุนตบสาย ก็ได้ตกไร้เครื่องขี่ ตกอเวจีต่ำใต้ จักป๊นได้นั้นยาก ย้อนวิบากเคขา เหตุนั้นนาศรัทธาเหย มวลหมู่อย่าได้นับอยู่นับกิ๋น จุ่งอาจิณไปใจ๋ใจ๋ กระตำดีไว้อย่าได้ขาด อย่าได้ประมาทลาสา รีบขวนขวายหาก่อสร้าง หาอย่าได้ห่างศีลธรรม อย่าได้กระตำกรรมบาป อันเอาต๋นหาบตางบุญ บุญจักหนุนส่งอยู่ หื้อได้อยู่สวัสดี บ่หื้อได้เสียตี้ จาติเกิดเอาก๋ำเนิดเป๋นคน บ่มีใผเอาต๋นอยู่ก้ำฟ้าบ่ไหว ก็จักต้องต๋าย หมั่นขงขวายอย่าไปใจ๋ใจ๋ กระตำดีไว้หื้อมันแก่น เป๋นดั่งแผ่นศิลา เปื้อ กังขาตางต๋าย บ่หื้อไปสู่นรกใหญ่อเวจี เหตุนั้นควรนาทำดี ควรทำความดีสร้างก่อเอาว่าเป๋นข้าวห่อกิ๋นไปปายหน้า อันว่าของลุ่มฟ้าโลกใต้ เฮาว่าได้ใจ๊เมื่อจีวิตกั๋นต๋าย เป๋นผีม้วยมอดก็ละตอดเอาไว้ในโลกใต้สงสาร หื้อลูกหลานหนุ่มเฒ่าเป๋นเจ้า ได้เป๋นเจ้าแตนไป บาปบุญนาใดได้สร้างเมื่ออยู่โลกกว้างเมืองคน ก็จักติดต๋นไปบ่คลาด ไป จู๋จาติดีหลี กั๋นว่ากระตำดีก่อสร้างบ่ละห่างศีลธรรม บุญจักนำไปสู่ยังตี้อยู่เกษมใจ๋ กั๋นว่าจังไรหยาบจ๊ากระตำบาปกล้าฮึกหนา บาปนั้นนาจักปาไปไหม้ในอาห้องใหญ่อบาย เสวยตุ๊กข์หลายไม่เอาส่วน อันว่าซากศพนาเน่าผีต๋าย ลูกหลานหลายน้อยใหญ่เขาบ่ได้ใฝ่โสมนัสสา เขาจักตานหานั้น เฮาก็มอกขันเขาว่ากับจิ๊นปิง ตี๋นสองตี๋น ตี๋นเดียวก็มี กับมูลีตองเขียวเบาสองเบา เมียงส้มเมียงฝาดสักอมสองอม กั๋นว่าตานนักเขาก็ว่า กั๋นว่าจักตานหื้อสะสมมากหลาย เขาก็กั๋วเสียดาย หลายจ่ายจักเอาไว้กิ๋น สุรุ่ยสุร่ายเมื่อไปลุนคน ส่วนคนต๋ายได้แต่บุญกับบาปเอาก่อนนาแล หาบกั๋นลากั๋นไป คนเนืองนั้นอดเอากั๋นว่าตังหนุ่มเฒ่าญิงจายกั๋น ปากั๋นย้ายเป๋นต้า ก็ไปส่งเถิงป่าจ๊าเสียผี แล้วก็ปากั๋นหนีคืนสู่ยังตี้อยู่ใผมัน ส่วนคนดับขันธ์นั้นไส้ กรรมสร้างไว้สันใด จักงากรรมจักปาไปเข้าสู่ เสวยกรรมอยู่ใผมัน อันจักมาตันตอบไส้หื้อได้ร้ายและดี ส่วนทรัพย์สินมีภายนอกมีล้ำมอกสันใด ก็บ่อาจจักเอาไปตวยเติมตุมบุญ ปกยกอุ้มมากล้าภาคหื้อได้ป๊นจากตางวาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม ว่าเงินและคำนั้นไส้ อันมีในโลกใต้เมืองคน บ่ใจ้ของต๋นสักกาก ตี้แต๊หากเป๋นของสาธารณะ กั๋นว่าเฮาอนิจจาการกาดก้อย ของมีมากน้อยนั้นนา เต้าว่าเม็ดงาผ้าแปดก็บ่อาจแขวดตวยไป แม้นเอาคำใสใส่ปากยา น้อยนึ่งหากแต๊ไส้ก็เอาไปบ่ได้สันดี ย้อนว่าเป๋นทรัพย์มีภายนอก ดังนักปราชญ์เจ้าบอกไขปาน กั๋นว่าดับขันธ์กล้าภาคต๋ายละจากเมืองคนบ่อาจดล จ้วยกำหื้อได้ล่วงล้ำมารภัย ส่วนว่าทรัพย์ภายในนั้นไส้ จักปาไปได้สวัสดี กั๋นว่าได้หนีกล้าภาคต๋ายละจากเมืองคน จักได้เอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองเนรปาน จุ่งมีศีลและหื้อตานภาวนาไปใจ๋ใจ๋ เป๋นทรัพย์กุณใหญ่ภายใน ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามธรรมแด่เต๊อะ ดูราลูกหลานน้อยใหญ่ อันว่าอันมักใฝ่ตางสุข หื้อป๊นจากตุ๊กข์นานา จุ่งจักดาฟังตี้ อุ้ยจักจี้ไขก๋าน หื้อเถิงคนสงสาร ลางพ่องบ่กึ๊ดส่องยาวไกล เต้ามีใจ๋กล้าหยาบกระตำบาปนานา ตังวัดตังวาก็บ่เกยเข้า ตุ๊กค่ำเจ๊าก็มัวเมา แยะก๋านตั๋วเก่าบ่ขาด บ่เกยใส่บาตรฟังธรรม ศีลองค์คำกุณใหญ่ก็บ่เกยรักษา บุญบ่นาจักสร้าง วิตวา ลวดวิตว่างตางกุศล เมื่อตกต๋าจ๋นอ่าวไหม้ ก็เจ็บป่วยไข้มาแฝง เปียดทีแรงพยาธิเข้ามาปาดอินทรีย์ หมอใดหมอตี้ไหนมีไกลไก๋ อย่าไปไขว้ อย่าไปไขว้จุบานหมอ ปอขี้คร้านจักยาก็บ่แควนมาแต่ลาว ซ้ำนั้นหนักกว่าเก่าเหลือหลาย ดาจักต๋ายม้วยมอด บ่กึ๊ดฮอดเถิงบุญหวังจักหนุน จ้วยกำได้ล่วงล้ำมารภัย ซ้ำบ่มีอันใดจ้วยกำเจ็บป่วย คนเจ็บป่วยลวดวำวาย ดูราต้านตังหลายมวลหมู่ อันจุ่งพร่ำฮู้ต๋ามมี เมื่อเฮาอยู่ดีบ่เจ็บบ่ไข้ ก็อย่าได้วางใจ๋ สร้างทรัพย์ภายใน สร้างทรัพย์ภายใน ไปบ่ขาดบ่ประมาทลาสา อย่ากึ๊ดว่าเฮาลายังหนุ่ม สีหน้าจุ่มมีแรง กั๋นกำตั๋วแข็งหนาอันใหญ่ มารอดไขว้ยามใด ได้ต๋ายไปมวยม้างลวด บ่ได้สร้างตางดี ต๋ายเป๋นผีสางศพซาก วิญญาณหากปาไป บ่มีอันใดได้ตี้เปิ้ง หวังจักได้เซิ่งบุญกุศลมาบันดล จ้วยกำก็มายากล้ำนักหนา เพราะว่าต๋นเฮาลานั้นไส้ บ่ได้สร้างทรัพย์ภายในไว้แต่ก่อน ยามอยู่บ่อนเมืองคน ดูราสาธุชน มวลหมู่อันฟังอุ๊ยอยู่สอนปัน จุ่งปากั๋นจ๋ำจื้อ อย่าได้หื้อสูญหาย หมั่นขงขวายก่อสร้าง แต่ต้าตั้งตังดี ศีลธรรมมีพระเจ้า จุ่งมีศีล จุ่งไต่เต้าปฏิบัติต๋าม จักสมความมาใฝ่ฮอย บ่กล้ากาดก้อยไกลกล้า ขอศรัทธามวลหมู่จุ่งได้อยู่สวัสดี มีอายุมีเตี้ยงเต๊า 120 ขวบเข้าวัสสาแด่เต๊อะ นิทธิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมกำสอนของอุ๊ยก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา ศรัทธาญาติโยมตังหลาย ธรรมตุ๊อุ๊ย กำสอนของอุ๊ย ตุ๊อุ๊ยบุญปัน ก็จบไป ศรัทธาญาติโยมตังหลาย โอ้ ตุ๊ลุงก็ผ่อเนื้อหาสาระธรรมนี่เปิ้นสอนดีแต๊ๆ ศรัทธาญาติโยม หื้อมีทรัพย์ภายในกั๋นเน่อ ทรัพย์ภายนอกก็เข้าของเงินคำสัมปตินี่ก็อำนวยความสะดวก ในยามเมื่อเฮายังมีอินทรีย์จีวิตอยู่เนาะ แล้วก็เฮาก็สร้างบุญสร้างกุศลไว้ เซาะหาแค่อี้นะ เปิ้นว่า สือว่าเซาะหาไม้ไต่ส่องมรรคาหนตางเนาะ ทรัพย์ภายในก็คือเนี่ยนะ ก๋านเฮาทำบุญทำกุศลอย่างเนี้ยก่ะ ทำคุณงามความดี สร้างบุญสร้างกุศล สร้างทรัพย์ภายในไว้กับเนื้อกับตั๋วเฮาเนี่ย ตี้จะปาเฮาไปตังหน้าตังใน เปิ้นว่าปิ้นปาไทยังซอข้าวห่อ ปิ้นสะเบงกางไว้กิ๋นตังหน้าตังใน ก๋านทำบุญก็เหมือนกับเฮาห่อข้าว เฮาจะไปหาเห็ดเนี่ยเนาะ ป่าต่างคนต่างไป เปิ้นห่อข้าวตอนเนี่ย ห่อข้าวตอนก้อนน้ำบ่าง หื้อก่อนว่านะ ฮู้จักน้ำบ่างบ่ ฮู้จักก้า น้ำบ่างนี่นะ เปิ้นอันเอ๊ะกะ บอกไม้สีสุกเนี่ยนะ ไม้ซางเนี่ยเนาะ โตยาวเน่อ บอกไม้สีสุกเนี่ย มันก็ตัดเนี่ย ตังป่องอันนี้ ตัดตัง หื้อมันอยู่ป่องตางในอะ แล้วเปิ้นจี่ฮูอันนี้ เปิ้นแป๋งปากมันเหลิ่มขึ้นมาหน่อยนะ แล้วเอาน้ำใส่บุดๆๆๆ น้ำ เอาใส่แล้วก็แป๋งติดเตียนเจิกปลาอันนี้ เจิกปลานี่ มีหั้นเติงเฮา เอ๊ะกะ เฮาเข้ากำตอก เอาเข้ากำตอกเลยลุ่งไว้เนี่ย บ่ต้องเสิร์ชเฒ่าอัน อี่ปอเดิดนี่บ่รู้ มันแจ้งเฮาเอาก็แหละ ทางคนอื่นน่ะเปิ้นยืมมาเปี้ยน้อยเนาะ เอายืมมาใส่น้ำเนี่ย น้ำบั่ง น้ำบั่งเปิ้นว่านะ น้ำบั่งนี่เอาไปแพะไปป๋าลูกนะ แล้วก็ศรัทธาฮู้จัก อันน้ำเนี่ย น้ำตี้เฮาเอานี่นะ น้ำ มันจะน้ำแก้ว น้ำเนี่ย น้ำนี่เปิ้น มันใหญ่มา ใหญ่มาเนี่ย เปิ้นจะเอาในมันออก แล้วมันแก่นะ เปิ้นเด็ดเอาในมันออก แล้วเปิ้นจี่ฮูตี้แกว่นมาฮะ แล้วเปิ้นเอาใส่น้ำกิ๋นน่ะ กัดนะ น้ำกัดจะเดีย แล้วก็เปิ้นสานซ้ำน้ำเนี่ย เปิ้นว่าสานซ้ำมัน สานซ้ำน้ำ แล้วก็สานตางกู่นไปหาตางคอ แล้วก็เปิ้นม่วนๆ ได้หั้นเนาะ หาไป หาไป ปุดโตฝรั่งขี่รถเครื่องมาจอดพาบเลย มันเข้าได้อย่างใด ฝรั่งมาว่า โอ้ย very good very good มันของแปลกแม่เนาะ มันเข้าได้อย่างใดเนี่ย มันว่า ก็เปิ้นสานตางนอกว่านี่เนาะ เหมือนน่ะ ตุ๊ลุงทองเปิ้นอู้เรื่องเสวียน สานเสวียนอยู่ตางในสานเนาะ เอาเข้า เอาเข้า สูงเข้า ออกก็บ่ได้ น้องเมย์ก็ฮ้อง เมื่อกี้เข้าได้เรื่อยๆ อ่ะ ฮ้องตี้สองตี้สาม น้อง น้อง เนี่ย เดินมาถาม หนุ่มตี้ละอ่อนมันฮู้กะ น้องว่าเขยจะออกได้ อ้าว ก็เขยก็ปื๊ดออกตางลุ่มนั่นกะ แต่กะเฮ้ย เกือบบ่ได้กิ๋นข้าวตอน อันนี้เป๋นอัน ศัพท์ภายใน ศรัทธาญาติโยมตังหลายเนาะ ศัพท์ภายในภายนอกนี่ ก็หาข้าวหาน้ำไปกิ๋นในภพหน้า ญาติศรัทธา เปิ้นไปเซาะหาเห็ดกั๋นหมด เปิ้นห่อข้าวปอม อ้อ ห่อข้าวตอนก้อนน้ำบ่างเนี่ยเนาะ น้ำบ่างเจ้า ว่าน้ำบ่างพดไปแผวน้ำ แล้วก็กั๋นเปิ้นกิ๋นข้าวตอนกั๋น เฮาห่อไปนี่ไปได้กิ๋นเนี่ยนะ อู้ง่ายๆ อันแบบว่า เฮาอุปมาแบบง่ายๆ เนาะ ก็บ่ทำหยังเลย ก็ทำไปพ่องเต๊อะเนาะ ศรัทธา เหยี่ยวตั๋วนึ่งนะ เหยี่ยวนี่มันขี้เอาไก่น้อยหรอก ไก่น้อยเนี่ย เปิ้นถามว่าป่อยเคราะห์ก็บ่ฮู้เนาะ อยู่วัดบ่ฮู้เนาะ แม่ลูกน้อยไก่นะ มันโฉบลงไปนะ ในนี้ครูบาเล่าหื้อฟังนะ ไปหมดนะ ลืมไปละ โฉบลงไปแล้วไก่น้อยนั้นมันห่างแม่มันเนาะ ยามเอาไก่น้อยไปแล้วก็อัน เศษไม้เศษขยะติดไปนะ ก็อัน หาว่าในธรรมบอกว่า ได้เอาขยะออกจากวัดไปว่ะ ดู ยังได้ไปเกิดสวรรค์ว่ะ เหยี่ยวตั๋วนั้น มันจะแพมดีนะเนาะ ก็ขนาดคนเอาดินเหนียวนะ อย่างนางปัญจปาปาเนาะ โอ้ เปิ้นไปบิณฑบาต ก่อนนี่เปิ้นกุมข้าว บ่ใจ้กุมข้าวนะ กุมแผวดินปู้นน่ะ กุมแผวดินปู้นนี่ ดินเหนียวนี่นะ เปิ้นเอามาแป๋งกุฏิกาเนาะ ถ้าเอามาโสบมา อย่างเสวียน ไปฮู้จักปองเสวียน เสวียนนี่เปิ้นแป๋งเสวียนใส่ข้าวลอ เปิ้นเอาไม้หกสานนั่นเนาะ แล้วก็เอาไม้ปิ้นหลิ่มปิ้นหลิ่มไปสาน แล้วเปิ้นเอาขี้ควายดู ขี้ควายขอตานี่นะ ขี้ควายขอตา ตามเปิ้นเอาขี้คนก็เดือดร้อน เปิ้นต้องขวางดูวัน มันก็ดีอย่างนึ่งนะ แต่บางตางอันเมืองประเทศอินเดียปู้นนะ ขี้ควายนี่นะ ปุโตเปิ้นฮู้ว่า เปิ้นหื้อ เปิ้นเอาไปตากแห้ง เอาแป๋งอัน เอาแป๋งโหลอะ ดู บ้านเฮาเมืองเฮานี่ เปลอะเปอะเตอโหลเนาะ ผักไม้ไส้เกอ ไม้เกอ เฮือด่างโหลก้ามหยังกา ไปเก็บผักหักหน่อ บ้านเปิ้นเมืองเปิ้นเอาขี้ควายขี้งัวน่ะ มาไปตากแห้ง เปิ้นเอามาแป๋ง เอามาตาฮอตาเฮือนก็ขี้งัวขี้ควายน่ะลูกเนาะ เนี่ย นางปัญจปาปาเนี่ย เปิ้นมากุมข้าว ข้าวมันเดือดเนี่ย เปิ้นตังดังใส่เปิ้น ฟุ่ย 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 แล้วก็ขึ้นใส่อยู่นะ เกิดมาธรรมจาติน่ะ นางก็มีบาปตึงห้าอย่าง ก็ด้วยหยังเลย มีต๋าเหล่ก้า หูดังแมบก้า ปากตุ๋ยก้า มีห้าอย่างเตียว แต้มสูง แต้มสูงอะเนาะ แล้วนางขึ้นมีสัมผัสทิพย์อะ กันใผได้สัมผัสมือมันนี่ ปุโตโร สัมผัสทิพย์นี่ ถือได้เป๋นอันมเหสีของพญาเจ้าเมืองตึงสองเมืองอะเนาะ อันนี้จะเปิ้นเล่าหื้อฟังนะ ศรัทธาญาติโยม แต่เจ๊านี่ก็อนุโมทนาเนาะ ศรัทธาญาติโยม โยมเปิ้นมาทำบุญ แล้วก็อู้ อันนี้ก่อน พูกนี่ก็ศรัทธาญาติโยมเนาะ พูกวันตี้ 15 นี่ เฮาจะมีกิ๋นมีตานกั๋นปู๊นเนาะ ศาลา ตางวัดบ้านเรือนทรายทอง เปิ้นจะตานกุฏิทรงไทยไม้สักเนาะ งบประมาณเป๋น 400,000 บ่ ท่านพระสุภฤกษ์นะ หรือว่าตุ๊ปี้เต้ ตุ๊ลูกตุ๊หลานเนี่ย แล้วก็ครูบาเจ้าธรรมรังสี ครูบาบุญธรรมเขานะ ปี้น้องวัดบ้านเรือนทรายทองนี่ เปิ้นจะกิ๋นจะตานเนาะ กิ๋นใหญ่ตานหลวง ในกุฏิเปิ้นเนี่ย เปิ้นเป๋นกุฏิไม้สักนะ แล้วเปิ้นจะตานตอนเจ๊า ไปกิ๋นไปตานตวยกั๋นเนาะ เพราะว่าตุ๊ลุงก็จะไป ก็เลยประกาศเปิ้นหื้อหน่อยนึ่งเนาะ พวกเจ้ามันจะได้เข้ารายการเนาะ อันนี้มาเตือนเปิ้นแล้วเนาะ ตางวัดบ้านเรือนทรายทองเนาะ เปิ้นก็จะมีซอตวย ซอทวัดเมืองเถินเขานะ วันค่ำอ่ะ แต่พิธีสงฆ์นี่ตอนเจ๊าเนี่ย ทำบุญตักบาตรตวย พระสงฆ์จ๋ำนวนเก้ารูป แล้วก็กิ๋นข้าวน้ำจ๋ำข้าวงาย แล้วก็จะมีตอดผ้าป่าเวลา 10 โมงนะ ผ้าป่ากรุงเทพฯ ลำพูน ป่าซาง นะ แล้วก็ไปฟังซอกั๋น มีเปตองตลอดวันนะ อันนี้ก็ฝากประกาศหื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบกั๋น แล้วก็อันเจ๊านี่ได้ฮับสายเนาะ ของอันอ้ายธีระ วิสารศิลป์ เปิ้นก็ฝากประกาศข่าวสารงานบุญมาเนาะ ปู๊น เปิ้นอยู่อันหนองป่าคังอะนะ หนองป่าคัง อันนี้ก็คือเปิ้นจะมีก๋านปอยล้อเนาะ ลากพระสาสพ 17 ถึง 21 กุมภา 64 ปู๊นนะ ยังไก๋อยู่ 17 ถึง 21 กุมภา 2564 เปิ้นจะมีก๋านออกเมรุพระราชทานเพลิงศพ พระครูสุพัฒนกิจโสภณนะ พระครูสุพัฒนกิจโสภณ อายุเปิ้น 60 ปี๋ก็แต่โยม แล้วก็พรรษาเปิ้น 39 อนุสนะ นะ เปิ้นเป๋นอดีตเจ้าคณะตำบลตาศาลาหนองป่าครั่ง อดีตเจ้าอาวาสวัดหนองป่าคังวะนะ อันนี้เปิ้นก็จะฝากประกาศมา ก็เอาค่อยเอาเข้าในแฟ้มเนาะ ก็เอาค่อยเข้าในแฟ้ม ถ้าว่าใผจะไปเป๋นเจ้าภาพฮับสังก็ดี ออกโฮงตานก็ดี ติดต่อได้เนาะ ตี้ท่านรักษาก๋านนะ ท่านรักษาก๋านเปิ้นพระครูปลัดอานนท์นี่ก็ฮะ อานนท์ พระครูปลัดอานนท์ อภิชาโน นี่นะ เปิ้นบอกแผวเบอร์โทรศัพท์ปู๊นน่ะ 082 037 7949 อันนี้เบอร์ของตุ๊ปี้เปิ้นนะ ท่านพระครูปลัดนะ 082 037 7949 อันนี้นะ หรือว่า 053 เนาะ 053 245 012 053 245 020 อันนี้ประกาศเป๋นตางก๋านหื้อหน่อยเนาะ ก็ลุงแฟ้ม ว่าใผจะฮับสังก็ดีก็ไปต๋ามนั้นเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ส่งแหลกแต่เอาแล้วนะ วันนี้มาคนเดียว ศรัทธาญาติโยม เพราะว่าเปิ้นโทรมาหีบหน่อย ปู๊นเนาะ จะได้ปบปะกับพระอาจารย์เอาละก็วันพฤหัสหน้าปู๊นนะ ศรัทธาญาติโยมตังหลาย วันพฤหัสหน้าปู๊นเน่อ ตุ๊ลุงก็จะนิมนต์เปิ้นมาเล่าธรรมหื้อเปิ้นแล้วเนาะ ธรรมก่ำลังม่วน ธรรมมหาเวสสันดรจาดก แล้วก็วันพัดปู๊น พัดศุกร์เสาร์ก็เป๋นเวลาของตุ๊ลุง อ้าว ต่อไปเปิดสายก่อนตี้เฮาจะลาของป้อดมบ้านทุ่งเรดิโอ เจริญปอน เจ้า นมัสก๋านเจ้าตุ๊ลุง เจริญปอนโยม เจ้า ตุ๊ลุง แล้วมีข่าวประกาศของวัดป่าหิน ร่วมกับธรรมะคลายเครียดนะเจ้า เขาจะมีก๋านตอดผ้าป่าในวันตี้ 7 ในเดือนมกราคมนะเจ้า ก็ตุ๊ลุงประกาศตึงวันเหรอ เจ้า ก็ อ้าว ว่าไปเลย ขอเชิญชวนคุณผู้ฟังตี้ฟังรายการของตุ๊ลุง แล้วก็คลื่น 104 ทุกคนตี้อยู่ทั้งใกล้ทั้งไกลเนาะ ถ้าฟังรายการนี้ฮับได้ก็มาร่วมได้ก็เจิญนะเจ้า บริเวณตี้เฮาจะจัดงานนั่นก็คือสวนดอกไม้ Into the Flower นะเจ้า บ้านป่าคอยเหนือ ตำบลสวนผีเสื้อ อำเภอเมืองเจียงใหม่นะเจ้า เป๋นวันพฤหัสนะเจ้า เริ่มตั้งแต่ 9 โมงเป๋นต้นไป อันนี้เนี่ย ปี้หนานคำหมุนเปิ้นจะมาถ่ายทอดสดเลยเนาะ มันจะมีก๋านตอบธรรมะพุทธประวัติ อะหยังอ้อ ปัญหาเพลง และช่วงบ่ายเฮาจะมีก๋านแลกของขวัญตวยนะเจ้า อาจ๋ารย์นิพนธ์บอกว่าจะมานี่ก็ขอเจิญเลยนะเจ้า นิมนต์เลยเนาะ นิมนต์เลย เจ้า ขอบคุณเจ้า สาธุ เจ้า สาธุ วันตี้ 7 เน่อโยมเน่อ ไปกิ๋นไปตาน ไปทอดผ้าป่าสถานีตี้โสนเนี่ยนะ เจริญปอน ไหว้สาครับลุง อันนี้น้องเบลอะ ครับผม ดีกว่า ไปฮ้องเพลงมาอะ ไปฮ้องเพลงมาอะ เอาไปฮ้องเพลงมา ครับ อ๋อ อัน วันนี้อัน ฟังตุ๊ลุงตั้งแต่เริ่มแล้วเนอะ โอ้โห ดีอะ ตั้งแต่เริ่มละ ได้ทำวันดี แล้วก็ตุ๊ลุงก็อู้สเปกเห็นละ ไป ไปกับวัน ต๋ามสไตล์น่ะเนาะ ครับ ขอบคุณ เพื่อกำลังใจตุ๊ลุงนะครับ สาธุ น้องเบล น้องเบล 0899556506 จับรางวัลตุ๊ลุงก็บ่ได้ไปไหนนะ ก่ำลังออกกำมาตะวานี่ แล้ววันพูกนี่ก็ไปต๋อนเจ๊าได้ ต๋อนเจ๊า ตี้วัดบ้านเรือนทรายทองนะ เปิ้นจะมีตานกุฏิ กุฏิทรงไทยไม้สักนะ ต้านอาจ๋ารย์สุภฤกษ์ หรือว่าสุภฤกษ์ สุทธสีโล ตุปีเต้นะ ตุปีเต้นี่ก่อนๆ นี่เปิ้นอยู่วัดหนองเจดีย์ ปี้น้องหนองเจดีย์ ลูกหลาน หรือว่าญาติปี้น้องก็มากิ๋นมาตานตวยกั๋นเน่อ หนองเจดีย์นะ ก่อนนั้นเปิ้นอยู่หนองเจดีย์ปู้นลอ ตุ๊ลุงก็อยู่โบกเกาะห้า ไปมาหากั๋นน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ อันนี้ตังใด บ้านป่าตึงงามก้างหงส์ แต่ก็ตังบ้านเป่าแม่ บ้านป่าตึงงามเนาะ เจ้า ฟังอยู่เน่อ โอ้ เป๋นตุ๊ลุงก็ต้านฮู้จักน้ำบังอยู่ละ อ๋อ ฮู้จักกับคนเก่าเนาะ น้ำบังกับอัน มันน้ำเป๋นน้ำตุ่นนั่น ฝรั่งมาหานี่มันจอดรถเครื่องพราบอะ โนริกูด โนริกูด มันแปลกใจ๋อะเนาะ โยมแม่บ่เป๋นนั่น โอ้ ละอ่อน เอาสะปายไปปอแปงเนี่ย ไปใส่หน้า ไปเลี้ยงควายอะ โอ้ย ปอมันมีควายหนักเนาะ ไปหกเจ็ดโตก่อน ตุ๊ลุงเขาได้มีสามสี่โตเนาะ เลี้ยงควายผาเปิ้นนะกะ ตุ๊ลุงนะ อันนี้ควายตกเต๋า เห็นแม่เกี่ยวตี้อัน แม่เกี่ยวตี้ปูนแน่เลี้ยงควาย มันคุ้นควายมันหนักก่อนเนาะ ก่อนมันเป๋นเลี้ยงงัวเลี้ยงควายเนาะ แล้วก็ นี่เห็นว่าตุ๊ลุงยังตานได้ใจ๋อยู่กับน้ำบังเนาะ น้ำบังกะ โอ้ นี่ปาน้ำบังเนาะ ปาน้ำบังไปหายไปแพะนี่นะ นี่นะกะ แม่นๆ มันเอาบอกใหญ่เนี่ย โอ้โห หลายๆ ลิตรนะเนาะ กลุ่มจัดมันน่ะ ก็เจาะคอมันเนี่ยเนาะ บ่เจาะคอมัน แม่นน่ะ แม่นน่ะ ฟังอยู่เน่อ ฟังอยู่เน่อ สาธุ สาธุเน่อ แล้วก็ไปฮู้จักหม้อข้าวปุกพ่องเนี่ย หม้อข้าวปุกก็มีนะ เมื่อก่อนนี่มันจะมีกระติกหยังลูก ข้าวก๋องก็เวลายามแล้งก็บ่พอแควๆ แล้วเนี่ย มีหม้อข้าวตุก มีหม้อดินเนี่ยกะ แล้วเปิ้นเอาข้าวใส่หื้อกั๋น เฮาปรุงหื้อข้าวแล้วเอาใส่ในหั้นนี่ หม้อข้าวปุกนี่นะ อุ่นวันค่ำเน่อ เอาไปแตกหื้อก้ำ เจริญ เจริญปอน เจ้า แม่อยู่ไหน แม่อยู่ไหน แม่เงินบ้านดอยสะเก็ดเจ้า แม่หยังนะ แม่โน่นนะ แม่บัวเขียว แม่บัวเขียว เจ้า แม่ห้อยเงินกะ แม่ห้อยเงินเจ้า โอ้ เจ้า แม่จอง แม่จองเปิ้นมาทำบุญ แม่จ้องดอยสะเก็ด อันนี้แม่ห้อยเงินเนาะ ห้อยเงิน สมัยก่อนเปิ้นว่าเปิ้นห้อยเงินเนาะ เปิ้นห้อยเงินอยู่ อันนั้นเปิ้นฮู้นะ เปิ้นห้อย เปิ้นห้อยเงินเนาะ สตางค์เปิ้นฮู้ สตางค์แดงนี่กะเนาะ เจ้า เปิ้นห้อยสะเอว มัดเอว เปิ้นมัดแอวนะ เจ้า อัน มันอั้นแต่ก่อน ก่อนสตางค์แดงนะ เปิ้นอาวุธอย่างดี ก่อนนี่บ่าวเขาไปเอากั๋นอันนั้นก่อน ว่ากั๋นฟาดกั๋น บ่ตรงมันยะออกยาว ผมก็เอากลมบีบนี่ งอมาลง งอมา ขอบคุณแม่บัวเขียวเนอะ แม่ห้อยเงินนะ ดอยสะเก็ดนะเนาะ ดอยสะเก็ดนะเนาะ ครับ สาธุ ก่อนนี้เปิ้นหลิ้นฆ้องกั๋นดู เปิ้นแอ่วกั๋นก่อนนะ เออ เปิ้นหลิ้นฆ้องกั๋น คือเปิ้นมีคาถา เจริญปอน นมัสการเจ้า ยายพรมาแล้ว ยายพร ได้ปะกั๋นจะเมินเนี่ย ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มีหยังก็ว่าไปเนาะ มีหยัง มีหยังก็ว่าไปเนาะ เอาก่อนเหรอ เอา มันจังอะ เขียนนั่นเหรอ บ่ได้อยู่บ้านลูก บ่ได้อยู่บ้านลูกได้นะ มาอยู่ป่า นี่ นี่ อยู่เน็ตนำเหรอ อยู่ตังนอกพื้นที่ก็โทรได้แต๊ ได้ยินเหรอ แม่หลวง แม่พรฟังตี้ไหน ก็เนี่ย ก็บ้านเนี่ยล่ะ อ๋อ นึกว่าฟังตี้หูอันนี้ วิทยุเนี่ยล่ะ อ๋อ เด็กอะ แล้วการมาบ้านประจานเนี่ย เออ คนถามอะ มา เออ เดี๋ยวก่อน อันฟังนี่ยุคเจ้าเทศน์ทุกวันนะ มันเลยดังไปหน่อย ยายพรเนี่ยนะ จะไปโทรมาเปิ้นนึกเขาฮู้จักเนาะ เจ้าวัด เจ้าย้อมอยู่วัดง่ายเนี่ย อยู่บ้านประจานเนี่ยเปิ้นฟังว่ะ โอ้ ขอบคุณพี่น้องป่าตาดเนี่ย โทรมาพร้อมเนี่ย มีพี่น้องป่าตาด ป่าตาดไหน ป่าตาดเนี่ย ป่าตาดเจ็ด ป่าตาดบันทิมันเนาะ บวกก้างเนี่ย บวกก้าง เออ บวกก้างอะ โห โตบวกก้างก็มาจัดหลายแล้ววันนั้นน่ะ บวกก้างก็ยองทั้งนั้นแหละ ลงเหนือลงใต้ เนี่ย ป่าคา ป่าคาเนี่ย เนี่ย งานเปิ้นต๋ายนี่ วันออกบ้านนี่ แล้วก็ไป บ่ไปหาแล้วเปิ้นหาว่ะ เดี๋ยวก่อน ฟังตุ๊ลุงยองหว่า เออ แต่ก็ โทรไปนี่แถวก่อนเปิ้นนะ เปิ้นชมฟังน่ะ ยายพรน่ะกะเนาะ ดีแล้วเนาะ ฟังติ๊กๆ ก่อน ผมก็ฟังแถมเนาะ เปิ้นก็ฟังแบบว่า โอ้ เปิ้นเข้า นี่มันยายน่ะ ยายอะ เนี่ย เปิ้นมางานศพเนี่ย แม่นแล้ว แม่นแล้ว เปิ้นถามพระเจ้าอะ เออ ก็เป๋นน้องตายายคามเนี่ยเนาะ แม่หยังก็อายุ 94 ปี๋ ว่าเปิ้นก็แม่หาเนี่ยเนาะ จะได้อ่านรายจื่อเปิ้นปุ้นน่ะ วันพระปุ้นเน้อ ตี้เปิ้นฮอมนะ จะอ่านรายจื่อ ไปฮอมนี่ฮอมเสียงอยู่ดีแล้ว ดูยายพรก็เป๋นดาวในคืนเฮานี่แล้ว โธ่ เปิ้นก็หันยายพรกั๋นจะหลายแหละ แถมหน่อยเกิน เปิดตุ๊ลุงงาน มีก๋านมีงานก็จะได้ปู๋จามา แต่เอาเฮือบินไปฮับเอาเน้อ เอาตะอี้ก่อนเน้อ สายเปิ้นรอนะ พูกโทรมาเน้อ เจ้า โอ้ เจ้า อยู่นอกพื้นที่ วันพูกเจ้ามีอยู่หรอ เออ ท่านพระครูอยู่กะ ท่านพระครูอยู่ ตุ๊ลุงลืมไป ตุ๊ลุงว่าวันพฤหัสพูกกะ วันพฤหัสพูกเน้อ ยายพรเน้อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุง เน้อ อยู่ตางใดจ๊ะแม่ โอ้ย ก็แม่บ่บ่นะจ๊ะ เออ อยู่เสียดังกอยเพ่จ้าน บ่บ่ ว่าน่ะบ่ได้โทรหา มันโทรบ่ติดเจ้า สันทรายหลงมาแล้ว บ่บ่ แม่เสียว แต่คืนนั้นฟังธรรมะท่านสมัครกับโยมพิสมัย โยมแม่ไข้หัวบ่ชอบกับ นั่นน่ะ อันจุดจอกน่ะ จุนจองอะนะ จุนจอกตี้มันทายกั๋นน่ะ กำว่าจุนจอกนี่แปลว่าหยังไงน่ะเนาะ เออ เปิ้นไข้หัวท่านสมัครว่าคนจ๋นกิ๋นขนมจ๊อกโลอดไข้หัวบ่ได้เด้อคืนน่ะ เออ ขนมจ๊อกอะ เออ ผ้าป่าอีกอะ เออ อันต๋อนตี้จะพัด อะหยังก็ตลกดีโล จะพัดอะหยังก็มาม่า อ๋อ อันต๋อนตี้จะห่อขนม โยมแม่ไข้หัว ไข้หัวดีท่านสมัครอะ ขนมจ๊อก จุนจ๊อก เออ น่ะบ่ได้โทรหาตุ๊ลุง โอ้ น่ะก็ฟังกั๋น คะแนนฟังเต๊อะ โอ้ เนาะ เจ้า ฟังมาประจานเปิ้น อ๋อ ดีละ เออ ยายพรนี่นิดอะไร น้องเบี้ยวอะ เออ น้องเบี้ยวอะ เก่ง เปิ้นเก่งแต๊กะ ขอบคุณเน้อ โอ้ สาธุ เอาแถมสายนึ่งก็จะได้จบเวลาครึ่งแรกก่อนเน้อ แถมสายนึ่งจ้าเนาะ ได้เจ็ดสายก่อน ก็เดี๋ยวเฮามาต่อกั๋น ชั่วโมงตี้สองจะเปิดสายหลายหน่อยนึ่ง ก็เดี๋ยวจะเอาเรื่องบุญมาอู้มาจ๋ากั๋นเน้อ ศรัทธาเน้อ เจ้าอริยทรัพย์ไปนอกไปใน ก็เดี๋ยวจะเอาเรื่องบุญมาอู้แถม แล้วก็เกร็ดเล็กเกร็ดน้อย เกร็ดธรรมหยังเล็กๆ น้อยๆ มาอู้มาจ๋ากั๋นเนาะ มีอยู่ก่อ ถ้ามีก็จะยั้งหื้อต๋อนนี้ จะเปิดเพลงขั้นรายก๋านแล้วจะลาคืนของป้อดมนะ คืนป้อดมในบ้านทุ่งเรดิโอ ขอบคุณป้อดมหลายๆ เน้อ ตี้เปิ้นถวายเวลามา บ่าเดี่ยวนี้สถานีตังวัดห้วยตองสักดังจะดีเฮ้ย กู้เตื้อตุ๊ลุงนี่ต้องจักซาววอม เดี๋ยวบ่ได้จักแล้วดู อยู่ตำบลนี่นะ ฟังชัดเจนจะเดีย ขอบคุณเน่อ ตางเจ้าหน้าตี้ตี้เปิ้นแป๋งเนาะ เปิ้นแป๋งจาดี เอาละศรัทธา ต๋อนนี้ก็พักครึ่งก่อนเน่อ พักครึ่งก่อน พักครึ่งก่อน ก็เดี๋ยวก็มาว่ากั๋น ขอบคุณตาง